দেন। ও, তোমার দিমু, মারো, মারো। আমার ফুড়ি। দামান, খবরদার কইছি আমার ফুড়ির গাত একবার আত তুলবা না। তুমি আইলা কেনে আমার বাড়ি? তুমি আইলা কেনে? তোমারে কে কইছে আমার বাড়িত আইতা? হ্যাঁ? ইয়া রে, আমার যে মুখটা নিয়ে আমি তুই না কইছা। কিতা বলে তুই? তুই কিতা করবে? ইয়ে রে বাস্তা। কত বড় সব ফেলে দিব। আমার সামনে আমার ফুড়ি। দূর হ, তুই মারতে না। তুই বেয়াদব, তুই মারতে না। খবরদার কইয়া দিলাম। ছি, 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 ছি। ও আম্মা, হ্যাঁ? দেখরায়নি, দেখরায়নি, হ্যাঁ? কত বড় বেয়াদব, শাশুড়ি শুশুড়ি মানের না। তোমারে না কইলাম পুলিশ লইয়া আইতা, পুলিশ কই? পুলিশ আনমু পরে, দেখি তার মেম্বারে কিতা করে। মাইজি গো, হ্যাঁ? খালি মেম্বারর কাছে গেলে অইতো না। হ্যাঁ। পুলিশ তো ধরাইতাম অইবো না নি, আগ ধরাই না নি। পুলিশরা কেমনে নি ডিমরে সিদ্ধ করে নি, পিস ধরে দি বড়ি দিত। ও সোনা রে, পুলিশ তুমরা রাখা, তুমরা পুলিশরে বেতন দেও, তুমরা খালি কইবা, আর পুলিশ চুপ করি আইবার, ফুস করি আবার লইয়া যাইবো কি? তুমরার বাপর ক্ষমতা আছে, গো বিদেশ মন্তাজ আলী। ইবা না কিলান মরুভূমির মাঝে বালুকর সাটিয়া মরে আর দেশো টেকা পাঠার, হে বেটায় বুঝের, বুঝছো? আর তুমরা তো রঙ্গলীলা কররায়। খবর দেও, পুলিশ খবর দেও, আনাও, আনাও দেখি পুলিশ আবার কিতা করে। এই বেয়াদব ফুয়া, আদবের সহিত মাত, কার লগে মাতরে, বুঝিয়া মাতরে নি। ও আম্মা, হ্যাঁ? তুমি কারে কইরা আদব কায়দা দিয়া মাততো? ইতার বংশর কুনু আদব কায়দা চিনে নি, হ্যাঁ? শাশুড়ির সামনে গলা ফাটাই ফাটাই মাতের, লাগে কোন গলা আমি বাসারাই দিতাম। হুনলায় নি গো সোনার মাই, মনাইর মনো শান্তি নাই, শান্তি নিল কে? মন্তাজ আলীর ফুড়ি সীমায়, মা ফুড়ি ভাই এক জাত, এক জাত, ছি, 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 ছি। এই, আমরা ধরিলা বেয়াদব, তুমরা অত যদি আদব আলা অও, তাইলে তুনোর টানি টানো, তইলে তোর মারে কেনে খবর দিয়া আনস? আর তুমি কি জাত বেটি গো? ফুড়িয়ে ফোন দিয়া কইতেউ তুমি আইলে আমরার মাইরর মাঝে আইয়া হামাই গেলা হি, দামানরে কিলান মাতানি লাগে, ও তাও চিনি না, বা তোমারে সম্মান দিতাম, আমি সম্মানর গুষ্টি মারি তোমারে, সম্মানর গুষ্টি মারি। ইয়ে রে, গুন্ডার গুন্ডা কুনানো, কিতা করায়? কিতা করায় তুমি? আমার মারে বেইজ্জত করায় নি? বেশি মাতিও না, পিটি লাইমু। উনকা বেইজ্জতির বেইজ্জতি কুনানো। ইয়ে রে, আরো হইলে কিতা অইছে? শক্তি আছে, এক ফাটার শক্তি। আর পারছি না রে, আর পারছি না, মনাইর মগজ করিস তো তুই আলায় গরম, বাড়িয়ে করমু তোরে নরম, ফাইলবে পাবলিকর কাছে শরম। কোনো উপায়। আম্মা, মাইজি গো, বাইরে গো, মেম্বারি বাইরে। কোনো উপায়। ওই, এ, বান্দি, বাড়ি যা, বাড়ি যা, বান্দি, বাড়ি যা। আজকু বাড়ি। না, না, এখানে ওরা আইছি, দরজা খুলে, একটা বার দরজা খুল। না, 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 ওরা আইছি, দরকার আছে, দরজাটা খুল, আমি গরম আইতাম। দরজা খুল। ও বা, যা দরকার আছে, তোর মায়ে ডাকিরা, তোর মা উষ্টা খাইয়া পড়ি যা, মাথা ফাটাইছে, দরজা খুল। ওই যে, ওই যে, তোর মা মাথা ফাটাইছে, ওই যে, ওই যে, বার, ওই যে, ওই যে, ওই যে, ইগু ফালাইছি। রাফর ফুড়ি, ও রাফর ফুড়ি, এক বাড়ি যেমনে মারলাম, ওরে বুঝছো? দেখো না, দম কুম্বাদি যায়, হি? যারা কি জাত বেটি, আমার জীবন জিন্দেগি ইলান বেটি দেখছি না, কি জাতর হরি বেটি। আইয়া সালাম নাই, আদব নাই, কায়দা নাই, দুলা। ইয়াল্লা, একটা চান্সও দিয়া গেছস কি গো, একটা চান্সও দিয়া গেছস কি যা। তোর সাহেব বেলা, তোর সাহেব বেলা বুঝছস নি? আর তোর ভাই যাও দেখবে, দেখবে কিতা করি। যাও, দেখছো নি দৌড়র লগে কই গেছো, 56 বাড়ি দিমু ভাই। নিমসা ফুয়া, নিমসা ফুয়া বইলাম। ও বইলাম আউক্কা, দেখি তারা কুন বাপ লইয়া আয় না আউক্কা। তারা কুন বাপ লইয়া আয়। আমি একলা নায় বে, আমি একলা নায়, আমার গুষ্টি গাড়া আছে। মেম্বার বাড়ি যাইমু। তখন মেম্বারে কিতা করে? ওরে কোথায়? কিতা লাগি মারামারি করতো? গিয়া দেখি, দেখি গিয়া দেখি মেম্বারে। আমার লগে তুমি আইবা। তুমি কোনটা মাতবা না? আচ্ছা। আমার তারা আমি মাতবো। আচ্ছা রে, দেখমু তো মেম্বারে কিতা করে। ও মাইজি গো, পাত্তর উষ্টা খাইলি রে গো মাইজি। ও বেটা, পাত্তর না, ই বেটা মানুষ দেখা যায়। মানুষ? ও, দেখছো? বাবা। প্রিয়তমা, তুমি যদি আমাকে ভালোবাসো, এই ভালোবাসা আমি পাই, তাহলে সেই ভালোবাসা দিয়ে তোমাকে স্বর্গে নিয়ে যাব, ওয়াদা করে দিলাম তোমার সাথে। ও মাইজি, ইগু ঘুমর মাঝে ভালোবাসার মাত মাতের গো। বিবুয়া নিনা জরার মায় মাতার। তুমি কি বললে প্রিয়তমা? আমাকে কেমন লাগতেছে? নায়ক শাহরুখ খানের মতন লাগতেছে। আরে জান, প্রিয়তমা, যে প্রেম স্বর্গ থেকে আসে, জীবনে অমর হয়ে যায়। জান, হুনো, তোমার নামে একটা সিনেমা হল করে দেবো আমি। ইয়া, ওই যে ঘুমর মাঝে গান গার গই গিয়ে। আর দূর বেটা, আমরা আছি, আমরা চালা, তুই আছস তার গান লইয়া। ও ভাই, ও ভাই, বউ, বউ নো। বউ নো, এই একজন মানুষ ইলা তুই যাওয়া ঠিক না। যাইতাম না নি? না, মাথায় আছে বউ, তুমি যাও। আচ্ছা, মাথায় নি, তুই ভাই আছে, দেখি আমি। দেখি। কিতা কইয়া মাতাইতাম? ডাক দিও, ডাক দিও। কিতা ডাকতাম? ও ভাই সাহেব। ও ভাই সাহেব, ভাই সাহেব, ও ভাই সাহেব। I love you জান, I love you. অত সময় দেখলাম কিতা জোয়ান বেটি, এখন দেখি বুড়া বেটি। এ বেটা, এই, আমি তোর মার সমান, আমারে I love you কিতা কস রে? যা, ওই রে, ইগু তোমারে ভালোবাসি কর গো। I love you মানে অইলো গি ভালোবাসি। ইগু ফেরত ফেরত কুনানো, ইগু পাগল মনে কর। পাগল ইগু। হ্যাঁ, হ্যাঁ, আমি পাগল, পাগল রে। আমি ভালোবাসার পাগল। কিন্তু জোয়ান বেটির ভালোবাসার পাগল আছলাম, তো বুইড়া বেটি দেখি। এ বেটা, ইতা কিতা মাতস? আমি তোর মার সমানি বেটি। তুই আমারে কিতা ভালোবাসস রে? এই আফজল, উঠ চা, আয়। না, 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 তুমি এভাবে যেতে পারবে না, যেতে পারবে না। ভালোবাসা দিয়ে তারপরে যেতে হবে। শয়তান, জোর করে তুই আমার মাকে পাবি, মার মন পাবি না। আমার মন অত সস্তা না, রাস্তাঘাটে বিলাইয়া দেওয়া লাগবো, কথা বুঝছো নি? আমার ছোটখাটো একটা মন আনছি না, আমি মন্তাজরে দিলাইছি। কি বললে, মন্তাজ? মন্তাজ কি আবার আমার প্রতিদ্বন্দ্বী মন্তাজ হতে পারে না, পারে না। তাকে আমি খুন করে ফেলবো। এই শালার পু, মন্তাজের নামটা আমার কাছে বল, বল, বল। স্যার কইছি, মন্তাজ আমার বাবা বে, বিদেশ থাকইন। হ্যাঁ? আমার বাবা। তোর বাপ? আপন বাপ নি? ও মাইজির জামাই। ওর বেটি কুফা তুই। এই, হরিয়া মরগি গিয়া, আস্তা গাঁও ভরি গেছে দেখা যায় পাগল আর ছাগলে। লোকে আমায় পাগল বলে, আসল পাগল আমি না। আমার মনটা পাগল হতে পারে, আমি পাগল না রে ছাগল। মনটা পাগল হতে পারে, আমি পাগল না। ওই পাগল না, তুমি বালা, মাই যাইও। আটো, আটো রে বাবা, যত পাগলের খেলা। পাগলের খেলা, মতইর গেছে আছে যে লীলা খেলা গো, দেখা গেল না, বুঝছো? মতই মিয়া ঘুমের রাজা, রাস্তার রাজা, মতই মিয়া রাস্তার রাজা, বুঝছো? আর সব অইলা প্রজা, সব প্রজা, মতই মিয়া অইলা রাজা, প্রেমের রাজা। বিয়াদবর ফুড়ি, বিয়াদবর ফুড়ি। আদব কায়দার লেশ নাই। মা বাপে বিয়া দিলাইছইন, আদব কায়দা শিখাইছইন না। অত বড় বিয়াদব। এই, কইলাম কিন্তু আমার মা বাপ তুলে কিচ্ছু কইবা তো বড় অসুবিধা অইবো। এ বাস, বাবা, উনকে। কিতা? কিতা? কিতা করবে তুই? তোমারে কইলাম না নি মা বাপ তুলে মাততা না, নাইলে কিন্তু বড় অসুবিধা অইবো। দেখরায় নি, দেখরায় নি, রাক্ষসীর বাচ্চার হালত দেখরায় নি, বুঝা যায় একবারে গিলিলিবো আমারে। এরা গিলিলিবো, ছি, ছি, ছি। ও তোমার মুখে হাজারে আমি গিলি এ বাচ্চা, বাচ্চা, পাওর জুতা খুলিয়া নি চাইলিমু, পাওর জুতা খুলিয়া চাইলিমু। অত বড় বিয়াদব আর জীবন জিন্দেগি দেখছি না। ছি, ছি, ছি। তুই না তাই বেটার বুঝলা না, কাটা লগে বিয়া দিছে না। আমিও না নি কোন পাপ করতাম, হালার রায়বার পড়ি গেছে। জানো কর তার কবরো গিয়া বাড়ি যাইতাম, বুঝছো? খালি পারি না, বুঝছো নি? আরে লাল পাতা হয়ে যাবে না। বান্দি যেমনে মারবো, যেমনে মারবো, বান্দি বই যা, বই যা। খালি জেল ডরাই, পুলিশ ডরাই, আনাইলে অত সময় দেখলে অনেকে যা করি। মাইয়া নওরা পারছা। তোরে আমি জেলর ভাত খাওয়াইমু। আমার মারে খবর দিছি, আমার ভাই আর মা আইরো খালি। কিতা কইলে বান্দি, উঙ্গা বান্দর নি, কিতা কইলে মাইলে নেউরি? তুই আমার জেলর ভাত খাওয়াইতে, এই বাসা, পুলিশ কিতা তোর নানা লাগে, না তোর দুলাভাই লাগে, তোমরার কত বাইতু? আচ্ছা, দেখমু তোর মায় কোন পুলিশ লইয়া, আচ্ছা। দেখি, সময় তো আছে, দেখি। হাসানি, তুই আর ডরাইয়া ভাগিস না, বাড়িত থাক, দেখ আমি তোরে কিলান জেলর ভাত খাওয়াই। আমি নি, আমি আফজল, আর তাইন আমার মাইজি, আমি তাইন ফুয়া। ওই রে বা, আমরা বিপদো পড়ছি রে বা। ওগো মাই, বিপদো পড়ছো বালা কথা, আমরা হকলউ বিপদে। ইউনিয়নর চাউল ডাইল আইলে এমনেউ তুমারে খবর করমু, অখন তুমি কই যিতায় যাওগি। দুরো বেটা, আমি চাউল ডাইলর লাগি আইছি না, আইছি একটা বিচার লইয়া। ও বেটি, কিতার বিচার কও চাই? এই, মেম্বার তুই না আমি? ভুল অইছে রে মেম্বার, থাবা মারিলাও। চুপ থাক। কিতা গো মাই, কও চাই, কিতা বিপদ তুমার? আমার বিচার রে বাবা, আমার ফুরিরে বিয়া দিছলাম মনাইর টাইন। এই মনাইয়ে দিনে রাইতে আমার ফুরিরে খালি মারে। ওরে তো না, আমার বইনরে ফোন দিছো না নি, ফোন দিয়া ইয়া দেখি তান জামাই নাই, তান বলে এক কুটা কুটে রে দিন গাল দিয়ার মাঝে না নি, জাল দিয়া দিলা খালি কুটে না নি। বলে আমার দিল, আমার বইনরে খালি কুটা কুটবে। কোন মনাইর কথা কইরায় তুমরা? ও তো টেনাইর যা মনাই বা গু। তুই চিনস নি টেনাইর? ও, চিনতাম না কেনে বা। মেম্বার পাস করলা কার ভুটে? ও টেনাইর ভুটে। হাঞ্জা অই যার, অই যার, অই যার, গিয়া বেটায় ভুট দিল। ভুট গনা বাদে যেনে দেখলে একটা ভুট বলন, ও টেনাই বেটা। ও, তান ফুয়া। ও, চিনছি রে। টেনাই চাচা তো আগর মেম্বার আছলা, আর তান ফুয়া মনাই, ইলা তো আর কথা নায়। ওগো মাই, মনাই তো ইলা মানুষ নায়। আচ্ছা, ঠিক আছে, আমি দেখরাম। মেম্বার, তুমি দেখলে অইতো না, আমার লগে যাওয়া লাগবো। ওরে তো আন্ডার লগে আও, আর তুমি যদি না পারো, কও আন্ডা চেয়ারম্যানর বাড়ি যাইমু, চেয়ারম্যানে বিচার করিয়া দিবো। আর নাইলে নানি, ইয়া মাহমুদ রাজকে ভিতরে আমার বইনটা একবারে গুড়ি কুটি লিবো। কিতা রে সুফিয়ান, কিতা করা যায়? কিতা রে মাতস না? এই, মাতস না কেনে? মাইতা কিতা করতাম? মাতলে কইবা তুমি মেম্বার না আমি মেম্বার। বারে থাবা এগু মারতায় না নি? দূর বেটা, কারবারি করে কারবারি। যেখান দরকারি মাত ইখান তো মাততে। এর লাগি কইছি নি, তেছা মাথা আঙ্গুল দিলাইতে। ও বেটা মেম্বার, তুমি ই ওয়ার্ডর মেম্বার নি? কেনে গো মাই, তুমার কুনু সন্দেহ আছে না কিতা? সন্দেহ তো লাগে, আর একবারে পুরাপুরি লাগে। কেনে তিতকিনা ফুয়ারে জিকাইরায় তুমি কিতা করতায় না করতায়? ও মাই, ইগু তিতকিনা নায় গো, ইগু বউত বড় কারবারি। আচ্ছা, ই মাত বাদ দেও, আও, দেখি মনাইর বাড়ি যাই। আচ্ছা, আও। বন্ধ করে মারি লিব। এ মন্তাজর ফুড়ি মাইলে নেউরি, এ কাজলি বেটির ফুড়ি মাইলে নেউরি, মরি গেছত নি? মরি গেছে মনো। এ মাইলে নেউরি, শেষ নাই। এ মাইলে নেউরা, কিতা অইছে বে তোর? কইতাম যে পানি, পানি কই? ও নে, খাইয়া মর। খাইয়া মরতাম? অয়। ই পানি আমি খাইতাম নায়। খাইতে না নিতে আমি খাইলিরাম। এবার দে পানি, এবার দে, বালা দে, চেক কর তুই। খাইলে? না, আমি খাইতাম নায়, তো। খাইতে পারতো? না। কেন আমি খাইলি? খাইলা। খাইলি? খাইলা। দে বা, দে, দে। দে, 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 দে। এ বা দে। ছাত্তি কি, ছাত্তি লইলি মা তো, ছাত্তি লইলি মা। বা দে। আমি পরীক্ষা করলাম। তো তুই তো আমার দুশমন। চুরর মনো পুলিশ, পুলিশ। যে যেলান, হে অন্যজনরে অলান মনো করে। তোর যা, তোর মা আর তুই সেম। তোর মা কিতা করছে? তোর বাপরে হো মরুভূমিত ফালাইয়া থইছে সৌদি আরব। সামনে খর ছাত্তিগু কিতা, বাক্কা দিন অইছে, সিলাই উলাই করাইছে। মারতে নি? ছিড়ি গেছে যে। মারতে নি? না, না। মারিয়া যেতে পারবে নি? জামাই মারিয়া আমি আমার তোর মা কিতা তোর বাপরে না মারছে? তোর মা কিতা তোর বাপরে মারছে, আমারে ক। মারছে তাহলে কিন্তু। দূর খাইয়া মর। যাতে খা। নেক্সট এটাই না ছিল, আর ই বেটা। পানি খাওয়ার সুযোগ দেখো, কেনে? হবাই দি জাগা নাই? হ্যাঁ? আজকে যদি নানি তোর মা যদি আমার বাড়িত আয়, আমার যদি একটা যদি মুরগর ছাও জবো অয় নানি, তে বুঝিস তোরে জবো করিবি। যদি বাদে বাদে মা আয়, আর আমার মুরগর ছাও জবো করিবি। আইরা, তোমার লাগি হউর বাড়ি থাকি মেহমান কয়জন লইয়া আইরা। ও! হ্যাঁ? জলিয়া খাটি! কিতা? ওগু তুই আয়। ওগু তুই আয়। তোর মাছ আছে, ওগু তুই আয়। ইয়া আল্লাহ। ডরত তো। যে ডেঞ্জারাস বেটি আমার হরি, হরি না জল্লাদনি। ইয়া আল্লাহ, ইয়া আল্লাহ। দুদিন হাছাউ পুলিশ লইয়া আইও। পুলিশ তো এমনেও ডর করে। তাইলে ফিস ধরো আরো সিটকারি উটকারি ভাঙ্গিলেও পুলিশে বাড়ি যায়, কিতা করতাম? রিনা খান থাকি কমুম না। হায় রে হায়। আগে ছবি দেখতাম, রিনা খানে তরকারির মাঝে বিষ দিলাইতো। আর নায়ক নায়িকা মারি বেড়াইতো সবটি। ও রিনা খান, ই বেটি মনে অয় রিনা খানর গুষ্টি কারার কেউ অইবা। ইয়াল্লা, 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 ইয়াল্লা। ছি, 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 ছি। এরে, কোন তাকি খালি হুন্ডা? তুমি আমার মারে লইয়া কিতা মাতরায়? তোর মারে লইয়া কিতা মাততাম বে? তোর মা কিতা আমার ডঙ্গিয়া নি? মা, ও হুনছি আমি নিজের কানে আমার আম্মার লইয়া কিতা কইছো। ও কইরাম, তোর মারে যদি নানি চলচ্চিত্রর যদি কুনু ডাইরেক্টরে যদি পাইতো বা ডিরেক্টরে বা রাইটার বা পরিচালকে বা প্রডিউসার, তারে করলো নাকি জানো তুই? তোর মারে রিনা খানর জাগাতে খাড়া করি দিত। তোর মা রিনা খান থাকি কম নায়, বুঝছো? তোর নানি কিতা অলা আছলা নি? তোর মারে আমার মা রিনা খান। হ্যাঁ? দুনিয়ার জল্লাদ বেটি। যে ছবিত যাও, ছবিত বউরে জবাই করি ফালাইতে, বিষ খাওয়াইয়া মারিলা। ও বেটির লগে তুমি আমার মার তুলনা কিতা লাগি দিছো? তোর মা কিতা? তোর মা তুই না আইছুন আমার জব করতা করি। আমার মা যদি রিনা খান অয় নানি, তে তুমিও তো দিলদার। আমি দিলদার? তুই তো বালা। আমি দিলদার বালা তো। মেলাইস না, মেলাই আনি কেস বাতলাইতে পারতে না। পাওর জুতা আনি কুসমা উঠিস বা গালে। কিতা? ইলিশ কাঞ্চন কইলে খুশি হইতে আমি দিলদার কইছে। বেদের মেয়ে জোৎস্না আমায় কথা দিয়েছে। হাসি হাসি বুঝছো? কিতা হইছে? ইগুলো লাগি কিতা লাগি? ও তো কইছি। না, তোর মা কই আইতা? কইলা গেলা না তোর মা পুলিশে না? তোর মা নু গেলা পুলিশে না? পুলিশ লই যাই না কেন? আইরা, তোমার লাগি গজব লই আইরা। হারাইবা তোমার। ও আচ্ছা, দেখি, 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 পুলিশ আইতা, পুলিশ আইতো, পুলিশ আইতো, বাড়িত আইতো, পুলিশ দেখতাম তো। পুলিশ। তামাশাটা দেখো, ইয়া সুবহানাল্লাহ। ছি, ছি, ছি। যেমনে মারমু চেয়ার দি বাড়ি আনি, তোর মার বার চাই আমি কোন সময়। যেলা কইরা নানি, আমার মারে যদি ডিরেক্টর করে, তোমারে যদি পাইতো নানি, তে কিতা যে বানাইলো না। দূর যে আমারে নিয়া মান্নার বাটো দিল নে, বুঝছো? ও সোনা মাই, কি সেরাক্কান গতানোর। ঠান্ডা নিয়া মান্নার পাটো দিল নে। আর এক জারা যদি সুন্দর অইতায় তানি, তে নিজেরে আর বেটা মনো করলায় না অনে, বেটি মনো করলায় অনে। তোর থাকি বউত সুন্দর আছি বে, বুঝছো? তোর থাকি বউত লেবদা লুবদা আছি। তুই আর মিস্তিঙ্গা এক সমান। তুই আর আমরার অউ যে ফুটপাড়া যে মতই, পুরানা টেম্পুর গড়গটন, হগুর গড়গটন লই তোর, বুঝছো নি? স্টিল কার্পেট ডারো শরীর, বুঝছো নি? তুমরার উল্টা কাটা শরীর। ওই দেখ আমরার শরীর, তোর থাকি বউত সাফ আছি, বুঝছো? কিতা মাতস? নিজরে কিতা মনো কররে? আমার থাকি গায়ের রং সাফ না, অয়। আমার থাকি বউত সুন্দর। অয়। সারাদিন তিন অক্ত চুলার মাঝে ফুটরাম তুমার লাগি। আর তুমি কিতা কররা সোনার চান? কিতা কররা? কুনু একটা সাবান বাকি নাই। মাথার শ্যাম্পুটা পর্যন্ত মুখো, আতো, পাও, বাংলা সাবানও ছাড়ে না বাসন ধইবার লাগি। তোর এখন কাচর পাইলে নিবে, আমি কিতা শরীরও গোসাইতাম না নি? বাদে ছাত্তি দে। এর লাগি বাংলা সাবান, ছাত্তি দি কিতা তোমার চাই না কিতা? তোর মারতা না, বাদে আমি যাইতাম বারে, বাদে ছাত্তি দে। সত্যি? বারে যাইতাম, ছাত্তি দে। বারে যাইতা এখানে ডরাইয়া। কারে ডরাইয়া? আমার আম্মারে। তোর আম্মারে কিতা ডরাইতাম? পুলিশ লইয়া আইবা। তোর আম্মা পুলিশ লইয়া আইতো নি? তোর আম্মারে দে পুলিশ ধরি আনছি, বাদে ছাত্তি দে। তোর লগে তো বালা মাতা যায় না বে, বালা মাতা যায় না। তোর লগে এখানে বালা মাতছি, ঘুরে খাওয়াইছি, তুই কিতা করছস? কিতা করছস? তুই কিতা করছস? তুই মার মার টাকা যাই দেখে নি। রাত্রি মারবো নি, চোরও হলো করবো গিয়া গুয়া গাছ। ও মাই গো মাই, আর দুইটা নি আবার বাইন্দা রাখি দিমু। গুফর দি খাই লিবু। কিতা? গুফর দি খাইবায় তুমি আমারে? আমি কিতা ছাড় দিমু নি মনো করো? না, না, তুই ছাড় দিতে কেনে? তোরে আমি গুফর দি লেফলে, তুই আমার গোল লেফিলবে, সমান সমান অই যাইবো, বুঝছো? কিতা কইলে? গুফর অগুন লইয়া তুমি তুমার গোল লেফি লইবা। হ্যাঁ। আমার থাকি কিতা তোমার ঘর সুন্দর নি? সুন্দর তো, দেখা জানি। কি সুন্দর। তোর তো ঘর গঠন একবার আয়নাত দেখি। তোরে যদি রাইত কেউ যদি দেখে না নি, বুঝছস নি? আমি তো নিজর মানুষ অই গেছি। তাইলে ডরাই না, তোরে রাইত কুনু কেউ দেখলে, বুঝছস নি? তোরে ডরাইয়া হাট, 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 যেমনে যাইবা তুই ভাই। এরে, এরে। বান্দি মাতিস না। আল্লাহর দুয়াই বাড়াইয়া গেছস কি রে? নাইলে উগুন লইয়া না নি, ওলান মারলাম মানে আর। জাগা সেটটা করি দিলাম। গাইও গুইছে, একবার সেম গুল্লা। এ কাটা কাপিরর ফুড়ি, খাস না কিতার লাগিল? তোর বাপর হাইয়া আমারে কিতার লাগি হয়, তোর খালি দেইয়া। গুলামর ফুড়ি, দিন রাইত তারা তলাই হারা, আস্তে আস্তে আমার দিন। ওরে, তুমরার জুড়া আছে ফুরা, আর মতো ইলা কপাল ফুরা। জুড়া লাগে, ভাঙ্গি যায়। জানি না কোন দিন আর জুড়া ফুরাইবো। এরপরে থাকি তুমরা লইয়া, কিতা গো, কিতা, সংসার কিলা কররায়? ইয়া আল্লাহ, দেখো না, সারা দুনিয়ায় তুকাইছি। ছাগলর বাচ্চা দুটা কই দিয়া তুকাইতাম। কই যে গেল, না হিয়ালে খাইলো। কতই নি রে? ওই। ও ভাই, তুই দুইটা ছাগলর বাচ্চা দেখছস নি? না রে, ছাগলর বাচ্চা টাচ্চাও দেখছি না। ইয়া মালিক, ইয়া মালিক। কিতা করে? আর মাতিস না রে ভাই, দুইটা ছাগলর বাচ্চা তুকাইতে তুকাইতে হেরান অই গেছি, একটা বউয়েও ধরি যায় ঝামেলা। ও নাই, আমি রে ভাই, ছাগলর বাচ্চা ইচ্ছা দেখছি না। মাইনষে আমারে ডাকইন পাগল। কই তুকাইমু এখন তোর ছাগল? তোরে কইয়ার না রে ভাই, গিয়া তুই আমার ছাগলর বাচ্চা তুকিয়া আইতে, বুঝছস নি? ও বাড়ির সামনে ওখানো আনি মারে আর বাচ্চাইন্তরে দিছি। মা রইছে জাগাত, কিন্তু বাচ্চাইন্তরে পাইয়ার না। আস্তা দুনিয়ায় তুকাইছি। এর মাঝে বউয়ে দের এক জ্বালা। ভাই রে, সংসার, সংসারের জ্বালা, অনেক বড় জ্বালা। যে সইতে পারে সে বলতে পারে, আর যে সইতে পারে না এ বলতেও পারে না। হুনো, জ্বালা দে কিতার লাগি ভাইকে একটু খুলে বলো তো। আর মাতিনে রে ভাই, বুঝছস নি? জান জ্বলিয়া আংড়া। কুনু কেউ খালি মেস মারে আনে, কেরাসিন ছাড়া আগুন ধরি দিবা কলজার মাঝে, বুঝছস নি? ওই তো বউয়ে কথায় কথায় তর্ক করে, কথায় কথায় তর্ক করে। আমি যদি কই এখান, তাই কয় আরো 14 আর, বুঝছস নি? আর কথায় কথায় আনি তাইর মারে আনিলে আমার হরিরে, আর ই বেটিয়ে আইও না নি, আমার হালায় গু আছে টরই মরই, আস্তা গাঁও আজ গ্রাম আজ ঘুরিয়া বিচার টাঙ্গাইলে আমার উপরে। লেচু খায়া কাটা, অমো নাই, সংসারের জ্বালা রে, বড় জ্বালা। এর লাগি আমি বিয়া শাদি করি না, প্রেম করি, বুঝছো নি? প্রেম করলে আমার মন তো ওটাই থাকে, বিয়ার নাম হুনলে ডরাই। দূর বেটা এবড়া, তুই আর মাতিস না, তুই এমন এখান আনকা আনকা মাতুস, না আগ্নিয়ে ছয় না ফানিয়ে এই যে, বুঝছস তুই? জ্বালানি করতে তুমা দিস না, বুঝছস? অয়, অয়। তোর কাছে মানুষ টিকবো কিলান? চাইর খান প্রেম করতে পুরো টিকাইয়া রাখতে পারছস তুই। টিকাইয়া রাখতে পারছস তুই। এই, আরে, এই, বিয়া গেছে কি? কিতা কইলে তুই আমারে, এই? এই? কিতারে মতই, ওলা শয়তানি ইকছত নি, ওলা নি আর কি মারস নি? আমি কিতা তোর ডঙ্গে লাগিনি? অনো তুই উঠিয়া কইলে আমার বাচ্চা দুটা দেখছস, তখন দেখি আমার বাচ্চা দুটা তোর কুস্তা কি পড়ছে? কিতা কইলে? তোর বাচ্চা? এই পাগল, তুই পাগল নি? ইটা তো ছাগলর বাচ্চা। আরে বাবা রে, পুতরে বাইরে ঘুরিয়াও আমার ছাগলর বাচ্চারে তুকাইয়ার, বুঝছস? বাদে বার বাচ্চা দে, বাদে বার করি দে। তোর বাচ্চা তুই নেস না, গেলে নে। এ কম মাত, কম মাতার চেষ্টা কর, উঙ্গা গাঞ্জুরি। আমার বাচ্চা দুটা চাইরে বেশি গাঞ্জা গাইতে, আমি বুঝছি না তোর কাহিনী। কিলা লুকাইতে চাইরে ও ব্যবস্থা কর রে। অফিস কি আনো? এটা, আমি মতই বে, অত খারাপ মানুষ না বে। তা বাচ্চা কাচ্চা বেশি না। তোরটা যখন হইতো আমার লাখান, তেনে বাজার দেখাইলাম না একবার। আর মাতিস না বেটা। অফিস কি আনো? মামা ডাকের, মামা ডাকের। এ বা, বা। মামা ডাকের। এই, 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 মাতিস না, মাতিস না। ওই দে, এই, মতইর ভালোবাসা কারে কয় বুঝ। মতইর ভালোবাসা কারে কয়? এই ছাগলে বুঝে রে। আর মাতিস না। ভালোবাসা মানুষে বুঝে না। আর মাতিস না তুই। আমার দুটা বাচ্চা কত তুই গিলিলতে আসছিস। দুটা বাচ্চা গিলিলতে আসছিস। কিতা গো? বাবা, স্যার রে বাবা, স্যার, বিড়ি করিস না, মার কাছে নিয়ে আয়। দুধ খাইতো, sir, sir, sir. মনাই, টাকা 100 দে রে, মনাই, আমার টাকা দে। এ মনাই, টাকা দে আমার, এই। এই মনাই, টাকা দে, ওই দে। আমার লোকটা নাই দে। আমার ভালোবাসা। দূর বেড়া, ইয়ার্কি মারিস না, যা হর। ওই দে, আমার লগে আইবো দে। আও। এ রে বাবা, তুই আমার গুটা লইয়া ইয়ার্কি মারিস না রে, ওই দে, ওই দে, আমার টাকা। দূর বেটা, তুই কইছিস যে যা হর। এ বাবা, বাড়ি যা। বাড়ি ঢুকে যাও। যার ভালোবাসায় যে পাগল। এ আমার কিন্তু তুই ইয়ার্কি মারিস না। আমি আমার জায়গা তুই একটু খেলি রে বা। ও ভাই, ও ভাই, ও ভাই। ইয়া মালিক। ভাই, I, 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 I. এই বাড়ি যাও, বাড়ি যাও। বাড়ি যাও। আই, যাও, যাও। যে হালত লাগাইছে গুন্ডা করে গুন্ডা। বিচার না ভাই, এটা মানে তেমন হইছে আমি। আইও। যা রে বা। বাবা, দেখাই বাড়ি যা। আসসালামু আলাইকুম মেম্বার সাব। কিতা? কোনটা আনি মাটি? মাটি নি? না, না, উবা। কই গেছি? ও। বোকা। তুই আলি? বোকা মেম্বার সাব। আম্মা বোকা। মনাই গো। বাড়িত না, বাড়ি গেছে কি? হ্যাঁ? গেছে কি? ডরাইয়া গেছে কি মনে হয় না? ডরাই দিয়ে, পুলিশ মনে হয় লইয়া আইরা। আইয়া ডরাইয়া গেছে কি? আচ্ছা গো বইন, বাইরে সবটা খুলিয়া কও চাই, কিতা অইছিল ঘটনা? ঘটনা আর কিতা মেম্বার সাব, মনাই ভাই অনো ভাবিরে মারছইন না নি, অখান অইতো না নি? এই, মেম্বার তুই না আমি? মেম্বার তো আপনে। হক্কল মাতো মাতো, হক্কল মাতো মাতো। কয়টা চড় মারলা রে বা মেম্বাররে বো? কও চাই বইন, ঘটনাটা কিতা? তে হুনউক্কা মেম্বার সাব, আমার কষ্ট এক জারা না, কইয়াও শেষ অইতো না। চুলার মাঝে যুদি নানি চাইরটা ভাত বওয়াইলাম, তে ভাতগুন তো অইবার বার চাইতা নানি, এর মাঝে উঠিয়া কইবা তানরে চা বানাই দিতাম এক কাপ। চা বানাইয়া দিতাম, এখন আমি ভাতের ডেগটা যে নামাইমু, ই ভাত ইটা আফুটা অইবো, ই ভাত খাইবার সময় আরেক চিল্লাচিল্লি করবা। অউ কারণে আমি কুচ্ছু মাততামও পারি না। আমি যুদি কই ভাতটা অই যাউক তুমারে চা দিরাম, অউ সময় আমার মা বাপ তুলিয়া গালাগালি, ইতা আমার হাবি গুষ্টি কেউরে ছাড়ইন না। এই, তোরে যে মারে তুই কেন কস না মেম্বারর ঠায়? তাই কইতে নাই, জামাইও আগি। এখন তার আইও আগি ফুড়ি না জানে, নু তো অইছে। এ, জামাই যেন আরে কুটলে নানি, চাউল কুটার গুড়ির লাখান যেন কুটিলা যেন, ইখান কস না কেনে? আর অউ যেন আন্ডারে কুত্তের লাখান দৌড়াইয়া দিলে তোর জামাই, ইখান কইলি না? বড় গো মা, ওই তুই মাতছ না, ও আতালে করে ভাই, তুমি একটু দম লও। ইটা তারার সংসারর বিষয়, আমি একটু বুঝি। ও বইন, হে অখন কই গেছে? জানি না মেম্বার সাব কই গেছইন। তবে হুনছইন আম্মায় পুলিশ লইয়া আইবা, মনে অয় ডরাইয়া গাঁও ছাড়ি। এই, এই, আমি ডরাইয়া গাঁও ছাড়তাম না। আমি ডরাইয়া গাঁও ছাড়তাম না, উঙ্গা বাইরে উড়ি। ও দেখছইন নি মেম্বার সাব, বাড়িত আইয়া আমার পুলিশ। আগে তুমি মাতছো না, তুমি মাতছো না। হ্যাঁ? মেম্বার, তুমি তার জন্য কথা আইছো নি? ও, তারা আমারে লইয়া আইছে। হুম? অখন কিতা করতা গেল? তাই নি জিজ্ঞাসা চাই। যেহেতু আপনে আইছইন, অখান একটা সমাধান করউক্কা। কিতা করতাম তুমি তো কইতায় বা। তুমি বালা থাকবার দিরায় নি কও চাই। শুক্রে শুক্রে 8 দিন অইছে না তুমরা বিয়া করছো। আরাম 30 দিন তুমরা বিচার করিয়া। না, না, কিতা করবার লাগাইছো তুমরা? না, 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 বিচার কি, মাইর কিতা আমি করি? তে কে করে? মাইর তো তাই করে। ও তো তাই বেটির গেছে, আমি তো সব তো জানলাম, মাইর তুই করস। ভাত ফুটিছে না, ভাত চুলার মাঝে রইছে, সাফ। আরে ভাই, তুমার আত তুলো চাই। তালি তো চাই। কয় আত দিছো? কয় আত দিছি? তাইলে এখন তাই এক কথা অইছে কি, আমার কথা তাই নিজে না। আমি কিচ্ছু কইলে তাই তর্ক করে। কত বড় বিয়াদব। আর কথায় কথায় তাই মারে ফোন দে, আর মায়ে হুসরুঙ্গি দিয়া মা আইও, মা আইও বাইর অইয়া। আইও ওখানে দ্বন্দ্ব করইন তারা। বেটি, কম মাতো কইলাম ও। বহুত মাতরায়, তুমি আমার আম্মারে আর ভাইরে অপমান করতে পারো না, ইটা কিন্তু আমি সহ্য করতাম না। তো তোর কি আলো কিতা যাইছে কি? দেখো। যাইছে কি নি? আমি কইছি নি? তুই যাবি? মেম্বার, তার কাবিনর কত ওখান তো মাতিয়া দিলা। ও বেটা, বেটা! কাবিনর টেকা। ও তো চোর নি। তাই আউলি আইছি নি। তো কাবিনর টেকা দিয়া বিদা করিলে কি? ও তুমি এক করো গো বইন, আমি মাতিয়ার তো। আমারে মাততে দাও না কেনে? মাতো, মাতো। ও তো সন্নি ভাইসাব, কত বড় খারাপ। ইগু উঠরো আইছি। তুই ফট করি কাবিনর টেকা দিয়া বিদা করিলে তাই। সমাধান কিতা? আমি সমাধান করিয়া দিয়ার তুমার ইখান। করউক্কা। না, না, মেম্বার সাব, ইতা সমাধান অইতো না। আমি কেনে আনি নির্যাতন মামলা করমু? আমার ফুরিগুরে দিনে রাইতে বেটা অত্যাচার করে। ওই, ওই, হ্যাঁ। দরকার লাগলে দুই গাড়ি পুলিশ পাঠাইমু। বাবারে কইমু বেটা টেকা পাঠাইতা। ইয়া আল্লাহ রে গো মাই, তুমি এলাম পাইও না রে গো, বুঝছো নি? তুমি পুলিশ সম্পর্কে কিতা বুঝো? খালি যে আগে আগে মাতো, বাবারে কইমু টেকা পাঠাইতা। চুপ থাকো। ও বইন, তুমি আমার এখান কথা কও চাই, তুমি কিতা সংসার করতায় নি? জি অয়, আমি সংসার করতাম। আমি আমার জামাইর ঘর ছাড়িয়া কুনুখানো যাইতাম না। ইয়া আল্লাহ মাইজি, কার লাগি তুমি গলা মারিত লামলায়? ও তখন মেম্বারে আনাই নি, কত বড় জামাইর ফার্স্ট প্ল্যান, কত বড় শয়তান দেখছো নি, কত বড় বেইজ্জত করছে আন্ডারে। উবা রাখ, এই, তুই এক কাম কর, তুই তোর জামাইর ঘর করিয়া খা। এই আফজল, আমরা বাড়ি যাই। যাই আন্ডারে ফোন দিস না কোনো। যাই, যাই, বলো, কোনোদিন ফোন কত বড় বেইজ্জত করছে। যাও, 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 যাও। জীবন জিন্দেগি আমার বাড়িতে আইও না। জীবন জিন্দেগি আমার বাড়িতে আইও না। মেম্বার, যাও, তাই গো। হ্যাঁ? দেখুন, আমার হরি খেয়াল, তাই সংসার করতো না। আমার একটু মাততে দাও। আচ্ছা, মাতো। আমি আমার দুই মাতো, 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 মাতো। ও বইন, ভাই, একটা কথা কই। সংসারটা তোমার। কারণ তোমার মার সংসার নায়, তোমার ভাইর সংসার নায়। তোমার সংসার কিলা সুখে থাকবে, কারণ তুমি বালা। তার মায়ে ফুসরুঙ্গি দেইন বা। তার মায়ে ফুসরুঙ্গি দেইন যা। মা তো, তো ফুসরুঙ্গি থাকে না, বাবা, ফুসরুঙ্গি। মা নানি, ফুরির একটু বেশি দেখলে মার একটু ভিতরে লাগবো। এর লাগি তা কথা মনে নিতে নাই। তুমি তো সুন্দর অইয়া চলো, আর যাতে আমি তোমার কাছে বিচারা নাই। আগেও বালা অই তোমার তান পরিচয়টা জানলাম না। হ্যাঁ? কই গেছলায়? বাড়িঘর কোন জাগাত? কোথায় পরিচয়টা দেও। আগে পরিচয় দেই তোমারে। আমি অইলাম গিয়া মনাই মিয়ার আয়লা, তাইন আমার দুলাভাই। কও, পরে? ও, তো বাড়িত যাইরাম, গেছলাম তারা বাড়ি। ও, ও, মনাই তোমার দুলাভাই। আর অইলা কে? আমার মাইজি। মানে মনাইর হরি? তে তো বাড়ি তুমি মা অইছি। এই বেটা, আগে কিতা কইলা, এখন কিতা কও? ওগো, তোমার খেয়াল কিতা বেটি? মা অইছি না অইয়া? I love you কইতাম, কও চাই তুমি। কে রে? আগে কুনতা মাতিছি না, বিষ খাইয়া বিষ হজম করছি। অখন যদি কুনতা উল্টা উল্টা মাতত নানি, অন থাকি তোলা দিনে আনে আমার বাড়িত নিয়া রাখি তুমি মুরগর উগার তলে। ওরে ফুয়া, আগে মাতছি না কুনতা, ফের তো আমি মাথা করে জুতা দি বাড়ি ঠিক করলিমু। মনাই তো ভাই ঠিক কথা কইছে, তো তুমি বড় কাবজা মানুষ, হ্যাঁ? তুমি যেলা, তোমার ফুরি অলা। মা বালা, বেটি বালা, বাপ বালা, তো বেটা বালা, বুঝছো নি? তুমরা কাবজা ফ্যামিলি, বরবাদ ফ্যামিলি তুমরা। ইয়ে রে, মাততে মাততে কিতা মাতরা? সোনার দেখা লইতে হইছে কতটা? ও তেনাসিরা, তুই তো বড় বেয়াদব পরে। ও বেটি, ইগুরে কিতা আদব কায়দা শিখাইছো না, না ফুরির লাখান এরে বানাইছো? ও সোনারি, we, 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 দেখরায় নি? না, না, আমার মাইজে আদব কায়দা শিখাইছে না। তোমার কাছ থাকি শিখতাম। জানি কইছি। ওই, ও, না, কাম করিস রে বাবা। আমি শিখাইতাম পারছি না, তুই শিখাইলেস আমার পরিবর্তে। এক মাত যেন মাতো গো মাই, বুঝছো নি? আমি কিতা মাস্টর নি? আদব কায়দা শিখাই দেওয়া লাগবো। হুনো, তোমার ট্রেনারে পরে লইয়া আগলো আমার চোখের সামনে সরে যাও। যাও। আমরা তো গেলাম কিনে, তুই না বেটা আমরারে আটকাইলে, বেয়াদবর ঘরর বেয়াদব। বেয়াদব নাই নি? ওটি, কই যাইতে? যাওগি, যাওগি। না, থামবো তোমার বাড়ি, যাইলাম গিয়া। এই, আমার ফুল দে যা। তুই তোমার ফুল কিনি মুখি নি, দে রে। দে যা ফুল, ফুল দে যা। আরে বাবা, কিতা অইলো জানাইও আমারে, কিতা অইছে? এই তুমি ফোন দিও, পাগলে করে পাগল কিনি, তার দিরে বেটা, কই থেকে? এই, তার সিরা করে। এ বাবা, মানুষের আমার সবটা ঠিক আছে রে, তার সিরা তোমরা, বইনরে বিয়া দিছো। বইনর সংসার সুন্দর করি চলতো কিলা, ইতা চিন্তা করো না। কিলা বইনরে অনো বেজার লাগাই ছুটাই আনি জানি নি। বেইমানের জাত অকল। বেইমান তোমরা, বড় বেইমান। যদি আমি ফুল বলি, ভুল হবে গো আমার, তুমি ফুলের এই, তে আমি যাইরাম কি রে? হ্যাঁ? কই যাও বারাইয়া? কই যাইরাম, বাজারো যাইরাম। কিতা? কিছু কইতা নি? আমতা আমতা করো না, কইবার অইলে তো কইতা, লেট করো না আমার। কইরাম কিতা? আম্মা তারার বাড়িত একবার যাই। কোন দিন? আজকে। আজকে? হয়। কাইল কুনবে তোর মা আইলা, তোর বারুয়া সমাধান করি দিয়া গেলা, তোর মায়ে রাগ দেখাইয়া চুখ দেখাইয়া গেলাগি। তুমি এমবারও সামনে উঠিয়া কইলে সংসার করতে, আর তোর মার কথা হুনতে না, তে আজকে কেনে যাইতে, ফুসকুন কি উনা যাইতে নি? কালকে নু রাগ করি গেলা গো, মনো কিতা নিছইন কইছো না, আর তানরে ফোন দিতাম না লাগি, আব্বা তো যাইগি। যেমনে মারমু সাতটি দি বাড়ি বুঝছস নি, ছটা সিলাই লাগাইমু, ওলা না করমু মাথা চিনস তো, চিনস তো। এরে, যাইগি না কেনে গো? আজকে রাইত খান থাকিয়া কালকে সকালে আইমু। হুনলায় নি গো সোনার ভাই, রাইত অইলে খেতা নাই, খেতা নিল কে বতনে বিলে নাকি তোর পুচ্ছতে মুতিচ্ছে। আমি তোরে আধা ঘন্টার লাগি তোর বাপর বাড়ি যাইতে দিয়ার না। আর তুই ইটা করে কিতা আজকু রাইত থাকিয়া কাইলকু আইতে যে লাম্বা জিগরা ফুরা দে রাত বাসা হুনছাইন এখান কথা। আমার একলা ঘর একলা দুয়ার আমি খাইতাম কই, তোর কিতা বিবেক ইজাব নাই? না তোর বিবেক কিতা ঘুমি গিয়ে? তোর কিতা বিবেক ঘুমাই গিয়ে? বিবেকরে জাগা, জাগাইয়া দেখ চিন্তা করি, আমার জামাই তুই কিলা যাইতাম আমি। ওয়াল্লা, বিবেক থাকতো না কেনে, বিবেক আছে তো। তে আর এক কাম করো না রে, তুমি আইও আমার লগে। দুইজন এক লগে যাইমু গিয়া, আর এক রাইত থাকিয়া কালকে সকালে আইমু। আম্মা খুশি অই যিবা, তুমি আম্মার কাছে আত ধরিয়া মাফ চাইলিবা। যা করো, ওরা আবুর বাচ্চা, দেখরা নি দেখরা, মারতে মারতে কিতা মারতে। এই, আমি আরে, সাবধান করে দিলাম। আমার বাপ লইয়া কোনো একটা কথা কইবা না। আমার বাপ মরুভূমির মাঝে কত কষ্ট করি উঠরা, একটা উটর লাগি ঘাস কাটরা, তুমি আমার বাপ তুলি কিচ্ছু কইতা পারতায় না। ও, আমি তোর বাপ তুলি কিচ্ছু কইতাম না। তুই আমার হাবি কিছু দইলা, আমার মরাজিদা দইলা। আমি তোমারে কোন বালা কিতা কইলাম? আমি বালা তা কইলাম, আমার বাপর বাড়ি কেনে তুই যাইছি? তুই যা, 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 করে যা। আমি যাই আর কি। এরে, কিতা? যাইবার লাগি দিলাম। ও লক্ষ্মীর ফুড়ি, ও আছে, আর অকবার যদি করে দি রাখিয়া তুই কুশাইত লাগাত না নি। আজকে কিমান তোর মরণ দেখিলছি। কিমান তোরে আজরাইল আলাইহিস সালামর আতো গোসাইলাই, বুঝছো? করে দি ডাকতাম না। আমি যাই আর কি, তুই করো যা, আমি একজন বাড়িত থাই। তুই যখন যাইবে, হিনকান থাকি ফিটি ফিটি আনবো, চিনস তো? ওই। তুই করো যা। কইরাম যাইগি। ছাড়, ছাড়। করে দি ডাকতে কইছো না, দিকার লাগি কিন্তু টান মারি ধরছি। ইউ তো বড় শেষ যাবি। এ বেটা, এই, আমার যাইতে দিতে না নি? তুই যদি আমার যাইবার লাগি না দেস না নি, তে কিন্তু তোর ঘর দুয়ার হকলতাত লাত মারি দিমু গিয়া। তে তো যাইতে কি? তে তো যাইতে কি? কাইলকু কেনে মেম্বারর সামনে উঠিয়া কইলে তুই সংসার করতে, এই কম কিসমতির ফুড়ি, কি দোকান দাকান আছিল, বিয়া করার আগে আমার দোকান আছিল তিনটা বাজারো, অন বেচতে বেচতে একটাও নাই। কুফা, কুফা বিয়া করছি। ছি, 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 ছি। আমার লগর সুনাইয়ে বিয়া করছে, বিয়া করে তার কুচ্ছু আছিল না, আগে চালাইতো রিক্সা, বাদে চালাইলো টমটম, অখন কিতা সিএনজির মালিক। কি বউ আনছে ঘরো, বউর সান কপালি, বউর কপালে ফাটা মারছে, আর আল্লায় তার ঘরো সোনা দিছে। এ বেজাংরা, বেজাংরা, আমি কুশাইত না নি? সুনা মিয়ার বউয়ের কিতা কপাল ফাটা মারছে, তো ওগুরে আনলিলে না কেনে ঘরো, আমারে কিতা লাগি আনছস ঘরো, হি? আমারে কেনে আনছস? দেখরানি, দেখরানি, মারতে মারতে কিতা মাতে রি? বিজাংরা আমি না তুই বে? বিজাংরা আমি না তুই? কিতা মাতে? যা, চেহারা বাসাইয়া দেখো, কার চেহারা জল- কেমনে মারমু বাড়ি বুঝছস নি? তোরে লইয়া আমি আর সংসার করলাম না। আমি আর কাইলকু সমাধান করিয়া দিছে সেই মেম্বারে। আমি তোর সব কিন্তু ফোন দিয়া আনিয়া, মেম্বার আনিয়া, আনিয়া তোর এক দিকে আজকে উফতা একটু বই দিত। কিতা একটু বই দিত? প্রত্যেক দিন আমারে কিতা পাইছো? হি? তুই মারতে নি? ওই, মারতে নি? উল্টা হই দিত। মারতে নি? তোর বাপ শুইয়া দেখ। শুইয়া দেখ। শুইয়া দেখতাম। শুইয়া দেখ। শুইয়া দেখতাম। বরাবর বাচ্চা, তুই কত বড় বিয়াদব, কত বড় বিয়াদব দেখি। মেম্বারে কোন বিচার করিয়া দে বিয়াদবর বাচ্চা, উবাই, উবাই। না, কুশাইট, কুশাইট, তোর আমি গুষ্টি কুশাইট। আমারে হম জানি, আমার বাপর বাড়ি যাইতে দিছ না। আজকে এ বান্দি, বান্দি মারি ফেলাই, বান্দি মারি ফেলাই। হায় রে হায়, আমি কিতা বেজাল লাগাইলাম, তাই যাচ্ছে, আইছে বেজাল করে। খাইলো যে শুরু দিয়ে আইলাম তোমার। আজকে আবার বেজাল করে তাই। ও বা, আজকে আবার কিতা লইয়া বেজাল লাগলো? কও চাই। আর কিতা, অত তর্ক, তাই আজকে আবার যে বেজাল করের। কাইলকু তাইর মা আইয়া গেলা, তুমি তাইর সমাধান করিয়া দিলা, হি। আজকু সকালে সইল লইছে তাইর বাপর বাড়ি যাইতো। আমি যাইতাম বাজারো বারইয়া, অখন আমারে উঠিয়া কয়, "রে, তুমি এক কাম করিও, আমি আইতাম না, আমি যাইমু আমার বাপর বাড়ি, আজকু রাইত থাকি যিমু, তুমি চাবি ওগু লইয়া যাইও ঘরো।" আমি উঠে, ইতা কিতা মাতো আর কিতা কইরা, কাইলকু তোর মা আইয়া গেলা, আজকু কেনে যাইতে গি, আমার একলা ঘর একলা দুয়ার, উঠে পাগল অই গেছে, যাইতো গি। ও মনাই ভাই, এক কাম করো, বেটিগু ছাড়ি দেও, ছাড়িয়া বিয়া আরখান করিলাও। তুই মেম্বার না, আমি মেম্বার। আপনে মেম্বার? গাল দে। ওই শুনো, কথা পাগলামি করতে না, কথা পাগলামি করতে না। ওবা, কিতা কইতাম বুঝছো নি, আমার আকল বুদ্ধি দের না। কালকে সমাধান করিয়া দিলাম, আজকে আবার দরবার লাগাইলা তুমি তাইন। ইলা দুন দরবার তুমি তাইন করো, তো তুমার সংসার টিকতো নায় বা। না, না, সংসার তো টিকে না মেম্বার, সংসার তো শেষ। সংসার সুরমা নদীত পড়িয়া আনি, হাবুড ডুবুড খাইয়া আনি, হবায় মারে, হবায়দি মারে, বুঝছো নি? বা কই থাকি কই যাইবা, সংসার উঠিয়া নিজে কইতাম পারিয়ার না। তাইর যদি সংসার করার খেয়াল থাকতো, তাইলে তো আমার লগে তুই তুকার করলো না রে বা। আমি এক গাইল দিলে তাই আমার মরা জিতা তুলিয়া গাইল দে বা। কত বড় কমিন্দর ফুড়ি। তুমি এক কাম করো মেম্বার, যেহেতু তুমি গছিয়া নিছো, অন্তে শেষ করিলাও। ধুরো মিয়া, ইতা পারে না। একটা সংসার গড়া আর শেষ করা, ইতা মুখর কথা নি? ও মনাই ভাই, আমার একটা হিসাব তো চাই। আচ্ছা, কও চাইন, তুমার সংসারটা কতদিন? এই, আমার ভাই, তুই তার সংসার দি কিতা করতে? শিখাইলাম। যাও রে, তুই জানো না, কোন না নেই। তাবড়া মারিয়া করে তুমারে, ইয়া মালিক। ও কিতা করলায় বা মনাই মিয়া? তুমি আমার গালো চড় মারিলায়। মেম্বার রে বা, বেজার অইও না রে বা, বেজার অইও না, তুমার বাট্টিও লই যে তো আন করতে, বুঝছো নি? আমি মারতাম তারে চড়, গিয়া পড়ি গিয়া তুমার গালো। তুইও না। ও নাই। যাও মে, অনো যাও, অনো যাও, অনো যাও। বাইরে, বাইরে, বাইরে। তার বউ ছাড়ি দিলে তুই বিয়া করতে না কিতা? কারবারি করো, কারবারি। ও মেম্বার, বিয়া করা তো অপরাধ নায় বা। এগু অসহায় বেটির সহায় অইলাম। যাও রে দুখ জানো না, কইরা ইয়া, খোদার খালি শুন। এই, বনাটির বাচ্চা নারী। দেখরা নি তার সাহস মেম্বারি। আমি বউ ছাড়ার আগে হে আমার বউ গছিলার। কত বড় বিয়াদব অইছে হে। ওবা, তুমি তার বিচার করবা না আমি বুয়াইতাম? আমি কররাম। মারো। ও সোনার মাই গো, মেম্বার ও কিতা করলা, তাবড়া মারিয়া করে আবড়া বাজা দেখাইলাই। ও সন্না না গেছে কি? ইয়াল্লা, ইয়াল্লা, দাঁতে উতে কিতা করে ও মেম্বার? ও কিতা করলা তুমি? তুমি বদলা লইলা না কিতা? হুজাও জি। ভাই রে বা, বেজার অইও না, ইগু পাতলার বাচ্চা, মারতা না তারে পড়ি গেছে তুমার উপরে, বুঝছো নি? তুমি যেলা আমারে ভুল করি মারিছো, আমিও মারি দিছি। মেম্বার, আমি যা বুঝার বুঝিলছি। তুমার এগিয়ে আমার মগজ করিল যে গরম, বাড়ি যায় করমু তারে নরম, পাইলিব পাবলিকর গেছে শরম, বুঝছো নি? এবার চাই। যাও মে ডাকরা। ভাই। সরি। কি? সরি। আমারে মারছোস, মারছোস। আবার তানরে দি, আমারে দি, তানরে দি লাগাইয়া দিছোস। অন উঠিয়া কইরে সরি নানি? কুঙ্গা ফাটাকা ফিরোর বাচ্চা মেম্বার। ধরো বাড়ি মারো। বাবা, আমার লগে থাকে রে বা। আমি দুন মারি মানছে কিতা কইবা? আমি ধরি, তুমি মারো। কেউ না, এ ধরো। বিপদে ও না, এ ধরো। বিপদে অই যিবা। বিপদেও আমি অইয়া। ধরি। ধরি, তাই ধরি। ধরছি। মেম্বার, এই বাক্কা দিন অইছে বুঝছো নি, ক্রিকেট খেলাইছি না। পয়লাটা সাইড বাড়ি বাদরটা চাও, যেন তো না যাইতে পারে। মনাই ভাই। ও মাই গড। সাইড মারছি কিন্তু কি? ও ছয় মারি যা। আই ধরতাম না, মনাই ভাই, মনাই ভাই, আই ধরতাম না। আই ধরতাম না, আই ধরতাম না। কোরাফর বাচ্চা, কোরাফর বাচ্চা, হি? মনে কর কোনো মুসলমানি দিছে না, হি? দেখা নি তারে না, আগর আগার দমও গেছে না, উঠিয়া কয় আমার বউ গেছিল তো, কত বড় বিয়াদব অইছে। ওটা বিয়াদব তুমার লগে রাখো। লগে রাখি রে বা। আখতে কো কাম করে না নি, বালা বুদ্ধি দিলে। তো বালা বুদ্ধি দিতে করি, ও বুদ্ধি দিতে আসিল, কোথায় আমার বউ হয়ে গেছে না। আমি তো তার শাস্তি পাইলিছে। বুঝছো? অখন এক কাম করো, আও আমার লগে, আমি দেখি তুমার বাড়ি। না, না, এক কাম করবায়, হুনো। আমার বউরে গিয়া তুমি আনি বালায় বালায় বুঝাইবায়। যদি না, স্কুল তাই যদি কয়, বালা দিকে সংসার করতো চাইলে তাই স্টাম্পও সাইন দিতে অইবো, লিখিত দিতে অইবো, তাই আমার লগে তর্ক করতো না। তাই তর্ক করি আমার মগজ করিলাই গরম। ইয়াল্লা, বাড়িত কোনো কিতা জ্বালাইলা। মেম্বার, তুমি তো আমার লগে যাইবায়, তুমারে এর আগে আমি কইলাই। তুমি গিয়া আমার বউরে উঠিয়া কইবায় কিতা জানো নি? সুজা সাবুতে এক জুয়াব, তাই আমার সংসার করতো কি না? যদি কয় সংসার করতো, তাইলে স্টাম্পও সাইন লইবায়, লিখিত লইবায়। তাই যাতে আমার লগে তর্ক করে না, বিয়াদবর ফুড়িয়ে মুখর আগে টিকা যায় না, বুঝছো নি? অত তুতার লাই দিছলা তাই। যদি তাই তুতো অইতো না, তাইলে সিলিয়ার খাওয়ায় কোন দিন নিয়া না নি তাইরে আনি বাস আটলান্টিক মহাসাগরো ফালাইলো না, তিমি মাছে গিলিলো নি। আচ্ছা রে বা, তুমি আগে সিদ্ধান্ত দিও না, আগে বাড়িত যাই, বাড়িত গিয়া বুঝি তাইর স্টাম্পও সাইন দেওয়া লাগবো না সংসার করা লাগবো। তুমারও দোষ আছে, এক হাতে তালি বাজে না। অখন তো তুমি আমারে মনে দুষিলতায়, আমারে কওতান কুনুদিন তার মাইর ধরে দেখছো নি বা কুনু কিছু? ও বেজানরার লাগি আমার মারে, আমার ভাইরে আমি বেইজ্জত করি বাড়ি থাকি বিদায় করি দিছি। যাইতে সময় মায়ে কইছে না, জীবনে খবর লইতো না, আমারে এতিম করি ফালাই দিছে। ও বেজানরার লাগি আমি আমার দুনিয়া শেষ করি লাইছি। এরপরে আমারে খালি মারে গো। আল্লাহ রে। মেম্বার আ, মেম্বার আ। ওই তো, ওই তো। এই, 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 বই না, বই না, বাও, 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 বাও। দেখছো? তা বেক ধরের, বেক ধরের। এবারে ইয়ে। বারইয়া আয়। আজকে আর দেখতে কিনতাম। বারইয়া আয়। নক্কা মেম্বার সাব, বক্কা। চেয়ার ওখান আন আমার লাগি। পারতাম না। মঞ্জুরি মেম্বার, মুখর উপরে কিলা না করছে, দেখছো নি? চেয়ার ওখান লইয়া আয়। কইছি পারতাম না। কেনে, তুমি তার লাগি চেয়ার আনো না কেনে? তা লইয়া আয়। লইয়া আয়। কত বড় বিয়াদব ফুড়ি দেখছো নি? কত বড় বিয়াদব ফুড়ি দেখছো নি? দেখছো নি এখন? আমি দেখছি। তুমি মাতিও না, তুমি সবাই আমার চেয়ার আনো। দেখছো নি? ও দেখছো নি? কিলান জাড়ি মারি দিছি। ও তারে লইয়া সংসার করা যায় মেম্বার? তুমি কথা। তুমি কথা মেম্বার। সংসার করা যায়? ও বইন, তোমার মুখর ব্যবহার ইলা কিতা লাগি? কেনে তুমি ইতা করলায়? চেয়ার এখান আনলায়, তোমার জামাই আইছে, তারে সম্মান করতায় না? আজকে বিচার করি দিয়া গেছইন নি আপনে? হ্যাঁ। আজকে কিতা করছে আমার লগে? দেখছো নি কিলা তুই তুকার করি মারতে? আমার মারছে। তুই তুকার করি মারতে, তুই তুকার করি মারতে, তুই তুকার করি মারতে। ইতা কিতার ব্যবহার? জামাইরে তুই তুকার করি মাতায় নি? তাই মাতে, তাইর মায়ে ওলা মাতাইন তার বাপরে, আমি হুনছি। তাইর মায়ে নানি যখন নানি ফোন, যখন নানি তাইর বাপর লগে দরবার লাগে ওলা মাতায়। তে তাই শিখছে। খালি আমার মার বাপরে কিচ্ছু কইতে না করউক্কা। ও বইন, তোমার আল্লাহর দুয়াই, তোমার জবানো একটু তালা মারো, তোমার জবানে বেশি রুট্টা কাটা, তেল ছাড়া পরোটা যেলা ওলা। ভাই যখন আইছি, আমি দেখিয়া দিয়ার। দেখিয়া দিবা না নি? তে আপনে দেখিয়া দেউক্কা। কারণ অইছে গিয়া, ও সকালে যাইতে সময় আমারে এক উড়া পিঠা দিয়া গেছে, দিয়া গেছে। বিচার করিয়া দেউক্কা, আর নাইলে আমি মরি যাইমু কুনদিন এনর মাইর খাইতে খাইতে। আচ্ছা মনাই, আমারে এখান কথা কও চাই। জি, কউক্কা। আমি তো যতটুকু জানি, তোমরা দুইওগে পছন্দ করি বিয়া করছো, ঠিক না বেটি? কিওর পছন্দ? রায়বারে ইতা বিয়া দিছি। তাইরে একদিন আমি দেখলাম স্কুল থাকি যার। রায়বার মরি গেছে না, দেখলাম অখন রায়বার ও এক কথা, ও এক কথা। আচ্ছা, তোমরা যে ডেইলি ওলা মাইর করো, তোমরা একটু শরম করে না রে? তোমরা একটু শরম শরম আছে নি তাই? তাই শরম আছে নি? খালি তাই একলা করে নি বেঙ্গা। তাই তো তর্ক করে বাস, ও দেখছো নি কিতা করলো? তার লাগি তো আমার চুপ উঠি। তুমি যখন তাইরে মারিয়া, সকালে মারিয়া গেলায় গি, পরার ফুড়িরে, তে কিতা করবো? জালর জ্বালায় তো বলে নি। তাই তর্ক করে, তখন আমি তাইরে কিতা করতাম? এর লাগি তুমি আর আত তুলিতায় নি। তে কিতা করতাম? জানো নি আত তুলা কতটা আর অপরাধ? কেন তুমি জানো নি? জানি না। ভাইরে, আমার দ্বারা আর তোর বিচার করা সম্ভব নায়। ও লাগাই আরছি বহুত দিন তোর বিচার করিয়া। আমি অখন থানাত যাইয়ার, থানার পুলিশ আইবো, তোর বউয়ে অভিযোগ করবো, তাই সবটা খুলিয়া কইবো, তোরে পুলিশে ধরিয়া লইয়া যাইবো। আমার দ্বারা আর সম্ভব অইতো না রে ভাই, ই বিচার আমি আর করতাম পারতাম না। ডেইলি তোমরা জামাই বউ খালি কুত্তার খেস করবায় না নি, আর আমি বিচার করমু? সম্ভব না। আমারে মানষে ভোট দিয়া বানাইছে না, আমি তোমার তানোর বিচার করতাম। সবতে ভালা একটা বুদ্ধি, সবতে ভালা একটা পরামর্শ অখন কইছো। ও থানারে গিয়া কও, আর পুলিশ আউক, আমারে পুলিশে ধরিয়া লইয়া যাউক, আমি তাইর লগে আর পারছি না, আমারে পুলিশে নিয়া জেলো হারাই দেউক। ও আমি জেলো থাকমু, আর দরকার নাই তাইর, আমার সংসারো আর দরকার নাই, আমি তোবা, আর জীবন জিন্দেগি আমি সংসার করতাম না। ইতা কুন জাতর মাত মাতো তুমি? তুমারে পুলিশে ধইরা নিলে গি আমি কার লগে মাইর দরবার করমু? আমি তুমারে ছাড়া এক রাইতও থাকতে পারতাম নায়। বাড়ি একলা একলা, কিচ্ছু বুঝো না তুমি। ও মেম্বার সাব, আমার জামাই আমার লগে কিচ্ছু করছইন না, তাইন ভালা মানুষ, আমারে মারইন উরইন না। অইছে। ও সোনা মাই গো, দেখরায় নি কি জামাই ওয়াগি বউ? তে মাইর করো কিতা লাগি? মাইর করার আগে বুঝো না নি যে জামাইরে পুলিশো লইয়া যাইবো? আমি পুলিশো দিলাইমু, দেখি তোমরা মাইর করো। অইছে, আর লেটলেটা হুয়াক না। মেম্বার সাব, আপনে থানাত কল দিন। ও গো, ইতা কুন জাতর মাত? অইছে, হর আর হুয়াক না, তুই ডেইলি দরবার করস আমার লগে। থানারে কল দেন, হুক্কা মানে তুই আইয়া। ও মেম্বার সাব, আপনে একটু বুঝাইয়া কইন না আমার জামাইরে। তাইন নানি আমার লগে ইলান তর্কাতর্কি করইন, আর আমিও তান লগে মুখবাজি করি, কারণ অইছে আমার ঘরো আমি তর্ক করি। ঠিক আছে, হুনো। মুখে মুখে মাইরতা অভ্যাসর লাগি, তাইন কিচ্ছু কইলে আমি মুখ ধরিলাই। বুঝছি, ভাইর কথা হুনো, ডেইলি মুখবাজি করতা, তর্কাতর্কি করতা, একবারে আসান পাইলাও। আমি পুলিশো থানাত ফোন দেও, থানাত ফোন দেও, থানাত ফোন দেও। আরে, আমি তুমার পাওখানা ধরছি, তুমি আমারে থইয়া যাইও না গো। আমি যাইতাম না পুলিশর গেছে। তুমারে ছাড়া মরি যাইমু। মরি যাইবে? আমি জেলো যাইতাম না। না। মানে মায়া আছে নি? তে দরবার করছ নি? কইছো ছিরা মায়া। তে দরবার করছ নি? আর করতাম না। করতে নাই? কানো ধর। কানো ধর। ও আমি আমি জীবনে জীবনে ও বাদি সে আহো। বাদি। ও বাদি। জীবনে আমার আমার জামাইর লগে জামাইর লগে তর্ক তর্ক করতাম নায়। করতাম নায়। দরবার দরবার করতাম নায়। করতাম নায়। সুন্দর অইয়া সুন্দর অইয়া চলমু। চলমু। অখন আপনারা কউক্কা কিতা করতাম, ছাড়তাম না রাখতাম?